10/1/2026 తెలంగాణ డ్రగ్ కంట్రోల్ అథారిటీ ఒక ప్రెస్ నోట్ రిలీజ్ చేసింది. ఈ ప్రెస్ నోట్లో భాగంగా ఆల్మండ్ కిడ్ సిరప్ బ్యాచ్ నంబర్ AL24002 ఈ పర్టికులర్ బ్యాచ్ ఆఫ్ సిరప్ అనేది ఇథిలిన్ గ్లైకాల్ అనే కాంపౌండ్తో అడల్టరేట్ చేయబడింది. ఈ పర్టికులర్ సిరప్ కనుక మీరు మీ పిల్లల్లో వాడితే కిడ్నీస్ ఫెయిల్ అవడం, ఫిట్స్ రావడం, ఒక్కొక్కసారి ప్రాణానికి కూడా ఇబ్బంది కలగవచ్చు. అయితే ఈ పర్టికులర్ సిరప్ మీ ఇంట్లో ఉంటే కనుక ఈ 3 విషయాలను ఖచ్చితంగా పాటించండి. నెంబర్ 1, ఇమీడియట్గా మీ దగ్గర ఉన్న మందుని వాడడం ఆపేయండి. నెంబర్ 2, మీ పీడియాట్రిషియన్ కన్సల్ట్ అవ్వండి. నెంబర్ 3, నోటిఫికేషన్లో ఇచ్చిన టోల్ ఫ్రీ నెంబర్కి కాల్ చేసి రిపోర్ట్ చేయండి. థ్యాంక్ యూ. స్టే సేఫ్ అండ్ స్టే హెల్తీ.